嗱，咁我哋今日咧会继续讲翻哥林多前书第12章8节所讲到嘅各样嘅属灵恩赐。嗱，我哋之前讲过嘅，不过我哋今次唔同嘅咧就系啊，我之前咧其实系解释过经文，咁喺解释经文嘅时候咧，亦都同时去讲到呢各样嘅恩赐。咁而咧，我哋而家咧会再一次再讲翻哥林多前书12章8节开始嗰啲恩赐咧，系用文字写翻出嚟。有智慧说合宜的话来教导圣经和处理人和事的问题，如何建立智慧的言语，多亲近神，完全跟从圣灵的感动，多思想神的话，将圣经完全应用在自己的生命中，在生活中实行爱神、爱人和处理生命，学习如何对自己说正面的话。也学习如何有智慧、爱心和耐心去帮助人，智慧就会加增。智慧言语嘅意思就系话有智慧咧，讲合宜嘅说话嚟到教导圣经同埋处理人同埋事嘅问题，即系一方面咧就系讲适合嘅说话啦，教导圣经啦，同埋处理世上嘅任何嘅问题。咁由第二点咧就系建立如何建立智慧嘅言语啦，就系亲近神，神就会俾我哋智慧啊，神同在就带俾我哋智慧啦。完全跟从圣灵嘅感动，就系圣灵会感动我哋。嗱，我哋有啲咩地方要改变，圣灵会感动我哋，我哋就遵从圣灵嘅感动。咁然后咧就系多思想神嘅话语，因为神嘅话语系满有智慧嘅，教导我哋点样亲近神啊，处理人嘅问题啊，唔需要介意人，因为圣经讲到神系掌管一切，一切恩典来自神，所以我哋唔需要介意人嘅伤害嘅。咁咧，将圣经完全应用喺自己生命之中啦，就系话圣经讲乜嘢，我哋就跟从，就唔好咧就去跟从人嘅谂法，系跟从晒神嘅谂法咧，我哋系最有智慧嘅。其实有好多人咧，佢虽然信主好多年，但系咧佢喺佢生活上有好多地方咧系冇完全跟从神嘅。咁我哋跟从神，完全跟从神，听晒神嘅话咧，系最好嘅。咁譬如爱人如己啊，饶恕人啊，唔好介意人嘅问题啊，唔将人嘅负面影响放在心上啊，系时时深信神嘅大恩大爱，全心爱神、遵从神、侍奉神，咁呢都系圣经教导。当人咁行嘅时候咧，佢自然就系呢个已经系智慧嘅生命嘅方式噶啦，或者系建立家庭啊，让家庭里面有爱。有关怀、有接纳、彼此相爱，呢啲都系圣经嘅教导。咁样做法咧，个人已经喺智慧之中啊。其实好多人咧，佢哋嘅生命咧系好多破口啊，即系譬如话佢哋会容易发脾气啊，佢又唔珍惜佢嘅婚姻，又唔珍惜佢嘅教会啊、弟兄姊妹啊，即系好似好随意啊，好随意让任何嘅嘢破坏佢嘅生命。咁嘅时候咧。佢咧就系、是、即系俾魔鬼留地步，就系冇智慧嘅。咁我哋咧就学习喺咩事上都跟从神咧。咁咧呢个已经系智慧啦。同埋咧学习点样帮人啊？呢个都系呢、这个智慧喎、哦。点样帮助人嘅灵命都系智慧。点样将圣经嘅教导咧应用喺生命之中啊？譬如圣经讲到有爱心啊、耐心啊。接纳人嘅心，好似耶稣接纳我哋，能够饶恕人，彼此饶恕，唔好计较人嘅唔好嘅地方，亦都咧系俾佢睇到神嘅恩典、神嘅爱，呢都系圣经嘅教导，点去帮助人，点样去教导圣经啦？教导圣经咧，其实有好多时人咧系会点样咧？即系好似将圣经一小部分攞出嚟，就净系用嗰小部分去教导啊。咁嘅时候咧。对人嘅影响即系唔系全面性啊。咁我就鼓励人咧，系全面性明白圣经，然后将圣经嘅道理综合埋一齐，咁人咧就会容易记得啦。就譬如我讲到嘅得救嘅果子，即系话人如果信耶稣而冇
遵从神咧，佢冇得救嘅果子，佢系唔得救嘅。嗱，呢一点其实好简单嘅啫。不过有好多人喺呢件事上咧，都解释得唔清楚，或者咧系甚至有啲讲错嘅。咁咧会讲错话嗱，你要咁做先得救。咁咧呢个又系有问题嘅。我唔会话啊，你要遵从神先得救。我系会话，我哋得救本乎恩，藉着信。我哋真信耶稣，我哋系得救嘅。得救嘅人系会遵从神。嗱，呢一点系好紧要嘅，就系话得救嘅人系会遵从神，系嗰个后果啊。咁呢个都系一个智慧嘅方式讲出嚟，就系唔系即系好似话你要嗱，你要遵从神，你要侍奉神先得救。咁人就会以为呢个系嗰个条件或者方法啊。咁圣经咧就唔系讲到呢个系得救嘅方法，而系得救嘅表现啊。而喺审判嘅时候讲到咧，审判都系根据嗰个人。譬如在马太25章那里讲到，根据他有没有使用他的恩赐，根据他有没有、做在主的弟兄身上，他有做在主弟兄身上，他使用他恩赐的就是一个得救的人了。如果不是呢，他是要进入、那位魔鬼和他使者所预备的永火里去的。所以这里都是 很清楚告诉我们，这个是得救 的表现，即是得救的人是会有这些表现。譬如有啲錯誤嘅睇法係點樣咧？有啲就話：啊，呢、這個咧就唔係講到基督徒嘅，就講到咧就係、是、總之咧世上嘅人咧，佢哋就冇做在主頂身上，所以佢哋唔得救，就唔係講到咧嗰啲基督徒咧冇咁做係唔得救。嗱、啊，呢、這個即係有啲宗派咧，佢哋係會話：啊，呢度唔係講到基督徒嘅得唔得救，係講到非基督徒佢冇咁樣做法。咁呢一點咧，亦都係誤導人喎，因為有啲基督徒咧，佢完全冇明白得救嘅果子啊。咁佢咧，淨係咧就以為我信耶穌，我信耶穌就得救啦。有好多人咧係真係咁樣相信嘅。總之你信耶穌就得救噶啦。咁你想得賞賜咧，你就遵從啦。咁佢話你唔想得賞賜咧，你就信耶穌就得噶啦。咁呢个咧系冇圣经嘅支持噶，圣经系讲到不能承受神嘅国啊，同埋咧啊不能进天国，唯独遵从我天父旨意嘅人先能够进去嘅。咁即系有啲人咧，佢因为佢冇将圣经咧融会贯通啊，融会贯通之后咧就能够将圣经嘅真理咧好简单而有用圣经嘅方式嗱，呢点好紧要，用圣经嘅方式表达出嚟，就唔系话。人咧係啊，你要做呢啲先得救，而係話咧真正得救嘅人佢會做呢啲嘢。嗱、啊，呢兩個講法好唔同嘅，呢個都係有智慧去分辨啊，分辨呢兩句説話。我哋唔係靠遵從神、侍奉神、親近神嚟到得救，我哋係信靠耶穌、悔改、信靠耶穌而得救。但係真正悔改、信靠耶穌嘅人，佢嘅生命會改變，聖靈居住喺佢心中。他会有圣灵的带领和感动，而一个真正得救的人，他就不会去消灭圣灵的感动，他就会顺从圣灵的感动，他不会令到圣灵忧伤，即是当然基督徒都有时会的，但是他会知罪之后，他又会悔改了，做回圣灵所吩咐他的事，这个就是一个得救的人的表现。因为圣经很清楚说到，不是得救本乎恩，不是出于行为，不是出于他自己的，不是他自己叫自己得救，乃是神的恩典叫他得救。咁亦都讲到咧，嗰六样嘅果子啊。嗱，点解六样果子系重要呢？咁我有讲过，就系得救嘅人必然有六类嘅果子，系根据圣经所讲嘅，就系咧，第一会继续悔改离罪啦，因为圣经话啊，行呢事嘅人必不能承受神的国啊。当人喺罪中嘅时候咧，系不能承受神嘅国，所以人一定要悔改并且离罪啊。有些人就会讲悔改，但是呢就没有讲离罪，就是他只是猛地在那里喊罪神啊，赦免我啦，我犯了很多罪啊，就没有讲到我们需要学习憎恶罪，还有一有罪的意念马上去处理啊，即是不是只是讲悔改的，是讲到悔改而憎恨罪离开罪。那么就第二样的果子就是会继续信靠耶稣啦，信靠耶稣的救恩啦，信靠耶稣的爱啦，信靠耶稣嘅恩典啦，因为信神亦都系同神有关系啦。咁第三咧就系亲近神啦，
唔喺耶稣里面嘅呢、这个人就好似枝子丢在外面，枯干人拾起来，扔在火里烧了。咁咧就所以我哋啊必然得救嘅人必然会亲近神啦。咁然后第四样咧就系、是、爱神啦。若有人不爱主子，人可做可就。而最大嘅诫命咧就系、是、尽心尽性尽意尽力爱主你嘅神。咁所以爱神系都系得救嘅表现。咁由第五样咧就系、是、遵从神。如果唯独遵从我天父旨意嘅人先能够进去嘅。咁然后咧就系、是、第六样咧就系、是、侍奉神啦，就系、是、使用恩赐。马太廿五章嗰度所讲嘅使用恩赐，同埋咧做在主嘅弟兄身上咧，咁呢啲人咧系能够进入天国嘅。咁而圣经讲到唔系出于行为，唔系出于佢自己，所以咧就唔系因为佢做咗呢嘢得救，而系佢得救嘅人会有呢啲表现。咁所以亦都牵涉到一个人咧，譬如喺病床最后嗰一刻，佢先信耶稣。当然我哋希望人唔好喺最后刻信耶稣，因为有时有危险㗎，因为有时佢唔清楚讲嘅唔清楚，或者佢自己收信息收得唔清楚，佢係可以唔得救㗎。因为佢如果心里面冇真係相信佢自己係罪人需要耶稣嘅救恩，呢一点係最紧要㗎。佢深信佢係罪人，我得罪神，我需要耶稣嘅救恩，然后佢个心里面全心嘅接受耶稣嘅救恩。咁嘅时候佢嘅表现可能佢唔会有机会表现晒嗰六样嘅果子呀。但佢係有神居住喺佢心中呢，佢就已经係得救嘅。咁佢嘅表现可能係乜嘢呢？可能佢会岌头，神呀、我想你赦免我，我想你救我。咁呢个表现呢已经係表示乜嘢呢？表示佢亲近神喎，即係话神呀、我需要你。亦都呢係表示佢係爱神喎，睇重神喎。即係喺佢呢个好简单嘅动作里面都含有呢成分。咁有啲人话，咁有啲人佢在世上佢有岌个头喎，但係呢佢而家唔得救啊。佢因为佢唔係真係俾神去做主啊。咁佢呢跟住呢就会犯罪，又唔觉得紧要，又冇亲近神又觉得唔紧要。咁即係话显示佢虽然岌头啊，或者话信耶稣啊，根本佢唔係真係信靠耶稣嘅。咁所以用呢个角度去睇呢，就係、是、话有圣灵居住喺心中呢、这个人就係得救嘅。係唔係靠佢嘅行为。咁而得救嘅人呢，佢係会继续有神嘅果子嘅，有神所产生嘅果子嘅，有圣灵嘅果子同埋侍奉嘅果子嘅。如果佢冇呢啲果子呢，就证明佢唔係得救嘅。咁所以呢当人明白呢一点嘅时候，就会知道原来最紧要就係佢里面有咗呢个生命啊。佢里面同神，佢有呢种倚靠神嘅心，有咗呢个生命，佢就会得救。咁佢得救嘅时候呢，佢有时好少嘅表现，有时佢临死嘅时候啦，好少嘅表现都係显出佢已经得救啦。咁所以佢係依然得救。咁你话佢就算佢喺病床最后嗰刻，佢话我信耶稣耶稣赦免我啦，咁佢呢个已经又系一个见证嚟嘅，即系都系一个侍奉嚟嘅，即系都系侍奉神，因为佢有呢、这个这个果子生出嚟啊，佢有呢个被神更新之后嘅果子啊。咁所以咧，我哋基督徒就学习，我哋当我明白咗呢样嘢嘅时候咧，咁我哋向人传福音就知道啦，佢有冇呢个生命嘅果子咧？佢个里面系唔系即系佢个思想模式系咪即系跟从世界嘅模式？佢冇。没有被神掌管他的生命，所以呢他在他里面呢根本他不觉得神是好的，他只是觉得我要信耶稣我才得救，但他里面呢没有真的接受耶稣成为他的救主，他心里面没有觉得耶稣 是宝贵的，我想耶稣救我，我没有耶稣救我呢我就不行了，我需要耶稣，他有这种心的时候他是得救的，他得救呢真正得救就会有表现了。但亦都同时亦都有圣经亦都有讲到有些人呢尝过天恩的滋味，在希伯来书有很清楚讲到的，尝过天恩的滋味与圣灵有份，就但是呢他们离弃真道的时候就不能够得救，所以亦都讲到人是可以得救而后来离开神的。这些都是圣经，其实不单止这个经文的，有不同的经文都是讲到人不是一次得救永远得救，人是可以失去救恩的。那就是有时人呢就会
佢曾经得救，不过佢咧冇继续俾神喺佢生命改变，佢冇继续咧悔改离罪，冇继续亲近神嘅时候咧，佢系可以失去救恩嘅。咁呢啲都系智慧啊，即系智慧能够去分辨圣经嘅真理，融会贯通，将佢放埋一齐。嗱，另一点咧就系咩咧？有好多人咧嗰、那个。对于圣经的看法就是觉得哇神很多要求了，所以我们达不到，所以呢神呢现在很生气了。有些人呢他时时讲的信息都是神现在很生气啊，你们不听话，所以神现在很生气啊，神不喜欢你们。那这个呢圣经有讲这些的，耶稣说我要从我口中将你吐出去，但是不是代表神呢就很生气我哋咧，咁係咪即係代表基督徒就好驚咧？咁聖經亦都講到，即係人真心悔改、信靠耶穌，神天上就為佢歡喜啦，神就中意啦。咁所以聖經係好清楚講到咧，就係話我哋同神有呢個關係嘅時候咧，我哋唔係一種好似苦惱嘅關係啊，或者好似壓力之下嘅關係，乃係做一個喜樂平安嘅關係。呢、這個亦都係。融会贯通明白圣经的说话，就不会成日给压力人，成日就说你做得不够好，神现在要罚你，神不喜欢你，神呢 是要追讨你的罪，家族就再随着你，那就因为他没有这个将圣经融会贯通。我同时都是说的，犯罪必定有后果的。那这句说话呢，我都发觉我真的以前没有听过的。普通人有讲到犯罪会有不良的后果，但是就没有讲到你会遭遇的更加厉害，就是说犯罪会带来破坏性，会遭遇得更厉害，就会有同埋被魔鬼留地步，被魔鬼偷窃杀害毁坏，所以就会遭遇的更加厉害，就是犯罪会带来严重的后果。那这个教导我都少听到人讲的。同埋咧，就讲到咧，遵从神、亲近神、侍奉神，神一定各方面嘅祝福，但唔系一定代表佢系大富大贵，但系神咧系会各方面祝福嘅。即系呢啲都系智慧地将圣经嘅话语融会贯通，然后能够简单讲俾人听，去激励人。嗱，你听亲近神，神就喜悦啦，神就祝福你啦。就算你唔够完美啦，另一点有啲人混乱嘅就系唔够完美，咁啊神咧就会成日睇你唔够好啦，神咧就唔中意啦咁。咁呢句说话亦都系有问题嘅。圣经所讲嘅就系我哋就算一杯凉水，神都欢喜。但唔代表话其实我有能力做好多嘅，不过我做啲咁多啲咁多，咁咧神就欢喜。我应该咁话，就系当人做开始做些少，神已经欢喜。咁我哋就因为有呢个原因，我哋就鼓励自己或者别人更加做多啲啦，为神做多啲，神就更加欢喜啦。用呢个角度，你做几多，神都欢喜，所以你更加努力去做，就唔系话。你做啲咁多就得噶啦，咁你可以翘埋一手噶啦。咁呢个教导有错误咯，而系话我哋有机会，我哋就为神做咧，神好欢喜嘅。咁呢个都系将圣经嘅真理咧，系放喺一个正确嘅perspective 啊，即系一个嗰、那个即系总之个比例啊，各方面嘅比例啊，呢个平衡啊，系有一个平衡嘅。咁呢个都系智慧嘅言语啊，点样能够教导人？帮助人处理生命，譬如有好多人咧讲到对付罪，亦都冇清楚讲出方法。咁咧神俾我好简单嘅方法，就系当有一罪嘅意念，即刻话呢个系有破坏性嘅。我悔改亲近神，神一定中意嘅。咁我就选择祈祷求神加力俾我，然后跟住咧我就选择遵从神，神就一定欢喜嘅。咁呢个咧就系即时截咗啲罪啊，即系话亦都鼓励人喺一秒钟。在几秒钟即刻处理任何的罪的意念，譬如嬲紧人啊，有淫念啊，有污秽的意念啊，有睇小人啊，有埋怨啊，有灰心啊，我哋都即时尽快处理，就用圣经的真理灌输自己的心中，就话神一定为我开路，神一定帮我，我听晒神话最好的。咁呢都是一些智慧的方法去处理罪啊，处理人际的问题啊，处理情绪啊，呢都是即系我都觉得是智慧言语的一部分啊。OK， 如果没有问题的时候，我们一起祈祷一下。亲爱的天父，我们多谢你，因为你很爱我们，你很关心我们，你祝福我们。
你将各样恩典赐俾我哋，求主帮助我哋对神你有信心，信靠你嘅大恩大爱，亲近你，你就赐俾我哋智慧。当我哋全心信服神，神就教导我哋点样更加全面性嘅处理生命同埋遵从神。求主帮助我哋处理生命中任何嘅破口、任何唔好嘅地方。求主都帮助我哋更新我哋嘅生命。多谢天父嘅大恩，多谢天父嘅大爱。愿神你嘅名得着荣耀，愿神嘅名被高举。主求你使用我哋嘅生命，让我哋嘅心里面充满神嘅智慧。从圣经嘅话语系可以得着智慧，敬畏耶和华系智慧嘅开端。当我哋有敬畏神嘅心嘅时候，神就会赐俾我哋各样嘅智慧。我哋思想圣经嘅话语，吸收明白，融会贯通神嘅话语，亦都会有智慧。当我哋越处理生命，越帮助人，亦都越有智慧。求主帮助我哋活在智慧之中，能够用合适嘅方法对人对己，去发挥生命，去被神使用。多谢天父，赞美天父，感谢天父，祈祷奉主耶稣圣命，阿门。好，祝福大家，有冇问题想问啊？希望大家都能够明白呢个神里面嘅智慧，就睇下自己生命有冇咩破口啦。即系譬如有时有啲人好多时烦恼啊、忧虑啊，嗱有困难人都会有嘅。咁但系困难系咪代表我哋就担心忧虑咧？咁求主加力俾我哋，叫我哋咧有智慧去面对呢一切问题。